ইসলামর লাই সবচাইতে বেশি রক্ত দিয়ে দে সাহাবায়ে কেরাম। তার মানে কি আহলে রসুলর মহব্বত ন গইত্তাম হইদ্দে ন? আহলে রসুল তো আঁরার মাথার তাজ, অবশ্যই মহব্বত গরি। ওই আগে হইলাম, আহলে রসুল ন মানে দেগুন অইলদে খারেজি। হরা, নবীর বংশ ন মানে দেগুন কি? খারেজি। আবার নবীর সাহাবা ন মানে দেগুন শিয়ে, রাফেজি। আঁরা অইলাম দে আহলে সুন্নাত ওয়াল জামাত, আঁরা রসুলর আহলে বাইতরও মানি, নবীর সাহাবা অলরও মানি। চিশতি টিভি অনলাইন, সুন্নিয়াত প্রচারে আমরা। أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. رضي الله عنهم ورضوا عنه، ذلك لمن خشي ربه. وأيضا قال، قال الله تعالى عز وجل: واعتصموا بحبل الله جميعا ولا تفرقوا. وأيضا قال الله تعالى عز وجل: قل لا أسألكم عليه أجرا إلا المودة في القربى. وأيضا قال رسول الله صلى الله عليه وسلم: من أحبهما فقد أحبني، ومن أبغضهما فقد أبغضني. صدق الله المولانا العظيم، وصدق رسوله النبي الحبيب الكريم، ونحن على ذلك من الشاهدين والشاكرين. رب صل وسلم وبارك عليه. আলহামদুলিল্লাহ ওয়া শুকরু লিল্লাহ। রাঙ্গুনিয়া থানার ঐতিহ্যবাহী ইউনিয়ন ফোমরা ইউনিয়নের অন্তর্গত মহত্তরখীল বাংলাদেশ ইসলামী যুব সেনা, ছাত্র সেনা ব্যবস্থাপনায় পবিত্র শুহাদায়ে কারবালার স্মরণে ও মরহুম মাওলানা মুফতি মুহাম্মদ সলিমুল্লাহ আল কাদেরীর স্মরণ সভা উপলক্ষে আয়োজিত আজিমুশ শান নুরানি ইমানি হাক্কানি এই হুসাইনি কনফারেন্স, হুসাইনি কনফারেন্সে তশরিফ ফরমা আছেন আজকের সম্মানিত সভাপতি, বাচাশাহ শাহী জামে মসজিদের সম্মানিত পেশ ইমাম, সকলের শ্রদ্ধেয় মুফতি সাহেবের বড় ভাই মাওলানা মুহাম্মদ হাবিবুল্লাহ মাইজভান্ডারী মাদ্দাজিল্লুহুল আলী। এই এলাকার মুরব্বী সমাজ, যুব সমাজ, মাইকের আওয়াজে বসে মাহফিল শ্রবণরত মা ও বোনেরা, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। অনরা বইস্যন মুরব্বি অল, বড় ভালা লাগের। মহত্তরখীলর মুরব্বি অল বেগ্গুন আইয়্যির আশা গরির। অনেক আইস্যে, আরো আইয়্যির। আল্লাহ বেগ্গুনরে আইবার তৌফিক দান গরক। বড় গরি হন, আমিন। বড় ভাগ্যবান অনরা। আজিয়া গভীর শ্রদ্ধার সাথে স্মরণ গরির সুলতানুল আউলিয়া হযরতে সুলতান বাচাশাহ রহমতুল্লাহ আলাইহিকে এজন্য স্মরণ করছি, যেহেতু ওনার কদমে আমাদের আসার সৌভাগ্য হয়েছে। ওলি আল্লাহদের দরবার, এটা দোয়া কবুল হওয়ার জায়গা। এখানে আল্লাহ তাআলা আমাদেরকে দয়া করে এনেছেন। হুজুরের দিকে তাকিয়ে আছি, ওখান থেকে যদি ফয়েজ হয়, বাচা বাবা যদি নজরে করম গরে, তইলে হয়েক্কান হতা অনরার লই শেয়ার গইজ্জুম। আল্লাহর দরবারত এর আগে আবেদন জানাইর, বাচা বাবার সদকায় আজিয়ার মাহফিলত আঁরা বক্তা অলরেও এবং অনরা যারা শ্রোতা অই আইস্যন, অনরা বেগ্গুনরে আল্লাহ কবুল গরক। আমিনর আওয়াজ বের মরা মিক্কে, এক্কান ডঁর গরি হন না। আল্লাহ, তুঁই এই মহান ওলির সদকায় আঁরা বেগ্গুনরে কবুল গরো। ইবা বউত বড় ওলি, যিবার দরবারত দোয়া গইল্লে দোয়া ফেরত ন অয়। তাই আশা রাইক্কুম দে এই ওলির ঘর আছো। অনরা বেগ্গুনত্তুন আল্লাহর দরবারত জোয়াব দঅন ফরিবো যে ওলির দরবারত মাহফিল অইদ্দে তোঁয়ারা ঘরত ঘুম কেনে গেলা? বাচাশাহ যদি ধরে দিন না, কিয়ামতর দিন বাজি যাইবান কিন্তু। এতাল্লাই মাহফিলত আই বই বেগ্গুনে মাহফিলরে সাজন। ভালা হাজত মাহফিল, মানুষ যা আইক না কেন, আঁরা বুঝির দে ইন বেক্কুন ভালা মানুষ। কে ভালা মানুষ ছাড়া খারাপ মানুষ এডে আইস্তো ন। কারণ এডে ভালা হতা হইলে খারাপ মাইনষত্তুন ভালা লাইগতো ন, ভালা মাইনষত্তুন ভালা লাইবো। অনরা যারা আইস্যন বেগ্গুন ভালা, আল্লায় অনরারে ভালা হিসাবে, রসুলর আশেক হিসাবে, হাসনাইনে করিমাইন, ইমাম হাসান হুসাইন রাদিয়াল্লাহু তাআলা আনহু সহ সেই 82 জনের কাফেলা বেগ্গুনর প্রিয় অই জান্নাতে যাইবার তৌফিক দান গরক। আরো বড় গরি হন না। আঁই গত রাত্রিও রাইতর প্রায় 12:30টায় মনে অয়, ইন্দিত্তুন যাইবার সময় জিয়ারত গরি গেইছি, চাঁদর বাড়িত্তুন তকরির গরি যাইবার সময়। আজিও হুজুর জিয়ারত গরি মঞ্চত আইস্যি, যুদি দয়া অয় হয়েক্কান হতা হইয়ুম। আল্লাহ আঁরা বেগ্গুনরে কবুল গরক, বড় গরি হন আমিন। যাই হোক, অনরা বড় আসলে ভাগ্যবান। বেগ্গুনত্তুন এইল্যা জাগা তকদিরত নসিব নয়। জাগা ইয়ানত আইলে মনত হনো ব্যথা বেদনা থাইলে, দুঃখ দুর্দশা থাইলে বেগ্গিন ভুলি যাইগই। এত এক্কান প্রশান্তিময় জাগা। যিয়ানর এই পাশে নদী, এই পাশে দুনিয়াবি নদী, ফানি, আর ওই পাশে রহমতর নদী। হ্যাঁ, আল্লাহর ওলির দরবার। তো দুই রহমতর মাঝখান দি অনরা বসবাস গইত্তে লাইগ্গুন, চলাফিরা গইত্তে লাইগ্গুন, উডা বসা গইত্তে লাইগ্গুন। আর মসজিদ যেইল্যা শাহী মসজিদ, হইয়্যে শাহী মসজিদ, এশার নামাজ ফইত্তাম ঢুকি মন ফরি গিয়ে। আঁই এলাকার মানুষ, আঁর ভাই মুসলে খুব সুন্দর গরি নামাজর তকরির গইজ্জে, আল্লাহ জানে হজরর নামাজ ফরা হইত ফাইত্তাম ন, কিন্তু মসজিদ আলিশান, আলহামদুলিল্লাহ। যুব সেনার ভাই অল নামাজ প্রশিক্ষণর ব্যবস্থা গইজ্জে, বউত বড়। ছাত্র সেনার ভাই অলে নামাজ প্রশিক্ষণর ব্যবস্থা গইজ্জে, বড় উদ্যোগ লইগিয়ে। আল্লাহ ভাই অলর এই আন্তরিকতা, মহব্বত, ভালোবাসা এবং সাহেবে দাওয়াতর এন্তেজাম, অনরা প্রত্যেকর টিঁয়া ফইসা, দেশ বিদেশত্তুন যারা সহযোগিতা গইজ্জে, আল্লাহ বেগ্গুনরে কবুল গরক, বড় গরি হন আমিন। যাই হোক, সময় কম, কিছু মূল পয়েন্ট আলোচনা গরি। আঁরা বেগ্গুন জানি, আল্লাহ রাব্বুল আলামিন কোরআনে করিম যে মহান দৌলত আঁরারে দি গিয়ে, রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বিদায় হজর ভাষণত যিবা আঁরাল্লাই সম্পদ বুলি হইয়্যে, ওই কোরআনে করিমত্তুন তিন্ন আয়াত আঁই তেলাওয়াত গইজ্জি। তিন্ন আয়াত তেলাওয়াত গইল্লে বেশি হতা হঅন যাইতো ন, এক্কানা এক্কানা ইঙ্গিত দিয়ুম। সময় প্রতি লক্ষ্য রাখন ফরিবো, অনরা দীর্ঘক্ষণ তকরির উনন ইয়ান কষ্টকর। আর বেশি কিছু একসাথে দিলে গিন লইতে রাইখতে বউত হষ্ট অই যাইবো গই। প্রয়োজনীয় যেগিন দিয়ুম যাতে রাখিত ফারন, দোয়া গরির। এবং আজির আলোচনা যা অইবো, এগুনর আঁরা বেগ্গুন আমল গইজ্জুম নিয়ত গরির। আল্লাহ পাক প্রত্যেকরে কবুল গরক, আজির মাহফিলরে কবুল গরক, বেগ্গুনে হন আমিন। সালাতুন ইয়া রাসূলুল্লাহ, সালামুন ইয়া, সালাতুন ইয়া রাসূলুল্লাহ, সালামুন ইয়া। বেলাল ভাই, একজন আইবে তুমি, হ্যাঁ। এক্কানা তবরুক লই দের দরবারত। আহা, 20 বাজে দিন তো। ইমাম সাবরে দি দঅ। তোঁয়ারা রাখি অইলে তোঁয়ারা অইলে দঅ না, ইমাম সাবরে দঅ, ইন ফাতি দেখো। যাই হোক, আইয়ুন মূল পয়েন্টত। আঁরা বেগ্গুনে জানি, রসুলে করিম রউফুর রহিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম নবীর আওলাদরে বেশি মহব্বত গইত্তেন। হন না, বেশি কি গইত্তেন? এতল্লাই আঁরাও মহব্বত গরি। আঁরা নবীর আওলাদরে মহব্বত গরি। ইয়ান নবীজির শিক্ষে। তো মহব্বত হইল্যা গইত্তেন, ইয়ানর অনেক উদাহরণ আছে। এক্কান এক্কান যদি হাদিসে পাক দি উদাহরণ দি, শেষ অইতো ন, এতিক্কিন উদাহরণ। সর্বোপরি তিরমিজি শরীফর উগ্গা হাদিস হই, যিবা আঁই আগদি শুরুতে তেলাওয়াত গইজ্জি। আঁর নবী হাসান এবং হুসাইন দুইজনরে এন্ডিল্লা আত ধইজ্জে। বেগ্গুন এক্কানা খেয়াল গরন মুরুব্বি অল। এইল্লা আত ধরি হদ্দে, "من أحبهما فقد أحبني।" দুনোজনর আত ধরি হদ্দে, "এই আঁর সাহাবা অল, তোঁয়ারা যারা আঁর এই দুনোজন নাতিরে ভালোবাসিবা, فقد أحبني, ইতারার ভালোবাসার ভুতর আঁই রসুলর ভালোবাসা ফাই যাইবা গই।" তইলে হাসান হুসাইনরে ভালোবাসিলে রসুল হদ্দে আঁরে ফাইবা, এডার ভুতর আঁই আছি। তারফরে হদ্দে, "ومن أبغضني، ومن أبغضهما فقد أبغضني।" আর ইতারা দুনোজনরে হষ্ট দিলে, তইলে এডে আঁই রসুলও হষ্ট ফাইয়ুম। এই হাদিস দ্বারা স্পষ্ট, হাসান হুসাইনরে ভালোবাসিলে রসুল খুশি। বড় গরি হন না, রসুল কি? খুশি। আর হাসান হুসাইনরে হষ্ট দিলে আঁর নবী হষ্ট ফায়। এবেলা অনরা হন, নবী হষ্ট ফায়, এন্ডইল্যা হনো হাম কি আঁরা গইত্তাম চাই না? আল্লাহ আঁরারে ওই ধরনর হাজত্তুন রক্ষা গরক, বড় গরি হন আমিন। হাসান হুসাইন হইল্যা প্রিয়, যেগুনরে শরীয়তত যে জাগাইন নিষিদ্ধ, যেডে চুমো হঅন্নান নিষেধ ইসলামর দৃষ্টিতে, এই জাগাইন ছাড়া, ইশারাত বুঝি যন গই, জাগাইন ছাড়া হাসনাইনে করিমাইনর হনো জাগা বাকি নাই, যেডে বলে আঁর নবী চুমো ন দে। আরো বড় গরি হন না। তইলে নবী এনগরি চুমো দিয়ে, ক্লিয়ার গরো একদম আওয়াজ। চেন চেন বেন বেন ন গরো মতো একদম ক্লিয়ার। স্বাভাবিক গরি দঅ। তইলে রসুলর চুমা লাইগ্যে দে জাগা ইয়ান কেন? এহন আইয়ুন, আঁর নবীর চুমর দাম হদ্দুর? রসুলর উগ্গুয়া চুমো দিলে হইল্লা দাম অয়? আঁর নবী মক্কা শরীফত্তুন মদিনা যঅনর ফরে নবী টোটালি হিজরতর ফরে চাইরবার উমরা গইজ্জে। বড় গরি হন না, হবার? উমরা গইজ্জে দে আঁর নবী চাইরবার, হজ গইজ্জে দে ফরজ হজ একবার, তইলে টোটাল মিলি হবার অইয়ে? উমরা এবং হজ দুনুয়া মিলি হিজরতর ফরে মাত্র ফাঁচবার। তো একবার গরি যদি রসুলে এক হজত সাত তো তাওয়াফ, সাতবার তাওয়াফর মইধ্যে সাত চক্কর দিবার সমত আল্লার ঘরত, সাতবার হাজরে আসওয়াদত চুমো দি, এন্ডইল্লা যদি গণনা গরি, তইলে ফাঁচ সাতা হয়বার অয়? বড় গরি হন না। 35 বার চুমো দি দে এক্কান ফাত্তরত। ইয়ানর নাম অইয়ে দে হাজরে আসওয়াদ। বড় গরি হন না, হাজরে। নবীর চুমো ইবার দাম হদ্দুর? ইয়ান হইতাম চাইদ্দে। হাজরে আসওয়াদ, যিয়ান পৃথিবীর ইতিহাসত সবচাইতে পরিচিত, সবচাইতে দামি। আঁর নবী 35 বার চুমো দিয়ে দে ইয়ানর দাম বাড়ি গিয়ে, সম্মান বাড়ি গিয়ে। হন্ডইল্লা সম্মান? হাদিসে পাকত আছে দে, যেত্তে হনো মানুষ বলে চুমো দে, আর দেরি ন অয়, ফাত্তর ইয়ান চুম্বকে লোয়া যেইল্লা টানে, মানুষর জীবনর সমস্ত গুনাহ ইন বেগ্গিন টানি লয়। গুনাহ টানি লই ফেলে। মাতর না, গুনাহ কি গরি লই ফেলে? ইয়ান বুঝাইতো চাই, মেশকাতর মইধ্যে অনেক হাদিস আইস্যে, তন্মইধ্যে উগ্গুয়া দুয়া হাদিস আঁই অনরারে পেশ গরির। শুধু এক্কান ফাত্তর যদি আঁর রসুলুল্লাহ লাগে, ইয়ানর এইল্লা দাম অই যাগই। সন হাদিসে পাকত তথ্য দের। এই হাদিস সহিহ তিরমিজি, ইমাম তিরমিজি বর্ণনা গরেদ্দে। হদিবে, وقال هذا حديث حسن صحيح। ইবা হাসান দে হাদিস, হাসান এবং সহিহ। বড় হন না, হাসান এবং হাদিস বউত ডইল্লা ফকার বারি। হাসানর এক অর্থ সহিহ, শুদ্ধ হাদিস। যিবার ভুতরে দুর্বলতা নাই। হন না, যিবার ভুতরে কি নাই? এহন নকলও বউত হাদিস বারি। উসুলে হাদিসর বিবেচনায় ইবারে হাদিসে হাসান হয়। উসুলে হাদিসর কায়দা দিলে আবার অনেক হাদিস আইবো। এই সহিহ হাদিস মেশকাতওয়ালা মেশকাত শরীফর ভুতরে লেখি দিয়ে এবং ইমাম তিরমিজি তিরমিজি শরীফত নোট দিয়ে। ইবা সিহাহ সিত্তার অন্যতম কিতাব, যিবা সহিহ কিতাব। মাশাআল্লাহ, যে সভাপতি মহোদয় আইজার গই। বেগ্গুনে হন মারহাবা। আরো বড় গরি হন না, মারহাবা। আল্লাহ সভাপতি মহোদয়র আগমনরে কবুল গরক। হুজুরও অসুস্থ মানুষ আসলে। যাই হোক, হযরতে আব্দুল্লাহ ইবনে আব্বাস, বেগ্গুনে হন রাদিয়াল্লাহু তাআলা আনহু, ইবা হাদিস বর্ণনা গরের। চেয়ার ইয়ান দঅ। ইন্দে ইন চেয়ার থাই হুজুর। রোগী মানুষ, ইন্দে। صلاة يا رسول الله عليكم سلام يا। এবেলা সন, অনর মেরাতুল মানাজিল, শরহে মেশকাতুল মাসাবির মইধ্যে এই হাদিসর মুফতি আহমদ ইয়ার খান নঈমী রহমতুল্লাহ আলাইহি অনেক ব্যাখ্যা দিয়ুন। তন্মইধ্যে উগ্গুয়া হতা সন, ডাইরেক্ট হাদিসর এবারত, আঁর নবী এরশাদ গরের, نزل الحجر الأسود من الجنة। হদ্দে তোঁয়ারা যিয়ান ফাত্তর যিয়ানত হজ গইত্তো যাইলে মানুষে চুমা দে, ইয়ানর নাম অদ্দে হাজারে আসওয়াদ। হাজার মানি ফাত্তর, আসওয়াদ মানি কালো। হন, আসওয়াদ মানি কি? কালো ফাত্তর। দুনুয়া শব্দ মিলি উগ্গুয়া অর্থ অয়, ফাত্তরগানর নাম দিয়ে দে কালা ফাত্তর। এহন প্রশ্ন হুজুর, ইয়ানরে কালা ফাত্তর হয়, কিন্তু আঁর নবী তথ্য দেদ্দে, ইয়ান হনো দুনিয়ার ফাত্তর ন, ইয়ান অদ্দে জান্নাতি এক্কান ফাত্তর। বড় গরি হন না সুবহানাল্লাহ। ইয়ান জান্নাতি ফাত্তর। বেগ্গুনে হন কি ফাত্তর? জান্নাতি ফাত্তর। নবী হদ্দে ফাত্তর ইয়ান বেহেস্তি ফাত্তর, জান্নাতি ফাত্তর, কিন্তু وهو أشد بياضا من اللبن। নবী হদ্দে তোঁয়ারা দুধ দেইক্কো না, দুধ যেন্ডইল্লা সাদা, দুধত্তুন আশাদ্দুন মানি আরো বেশি সাদা। ফাত্তর ইয়ান বেহেস্তত্তুন আইবার সমত ইয়ানর রং আছিল দে সাদা। হন না, ইয়ানর রং আছিল দে কি? অনত্তুন কি হষ্ট অর নি বাজি? এক্কিনি হতা হন, আঁর হতা বুইজতে কি হষ্ট অর না? তইলে এক্কিনি হতা হইয়ুম। ফাত্তর ইয়ান বেহেস্তত্তুন আল্লায় দুনিয়াত ফাডার দে, এত্তে আছিল দে সাদা। বেগ্গুনে হন, এত্তে আছিল দে কি? হাজারে আবিয়াদ। আবিয়াদুন মানে সাদা। কিন্তু ফরবর্তী ফাত্তর গিয়ে গই দে হাজারে আসওয়াদ, হালা। এহন ইয়ানর রং ফাল্টি কেনে গেল? আঁর নবীর হাছে জাইনতাম চাইর, হারন ইয়ান যে বেহেস্তত্তুন আইস্যে আঁরা কেউ ন জাইনতাম। আঁরারে নবী হদ্দে, উম্মত, ইয়ান বেহেস্তি ফাত্তর, বড় গরি হন সুবহানাল্লাহ। তইলে ইয়ান বেহেস্তি ফাত্তর, বেগ্গুনে হন না কি ফাত্তর? কিন্তু ফাত্তরগান বেহেস্তত্তুন আইবার সমত আছিল দে সাদা। আঁর নবী হদ্দে সাদা দে হন্নে হইত ফারো নি? আশাদ্দু মানে বেশি, বায়াদান মানে সাদা, মিনাল লাবানি, লাবানুন মানে দুধ, হদ্দে দুধত্তুন বেশি সাদা। আচ্ছা, অনরা হন, পৃথিবীত দুধত্তুন বেশি সাদা কিছু আছে না? হন না, দুধত্তুন বেশি সাদা কিছু আছে না? কিন্তু জান্নাতি ফাত্তর ইয়ান বলে দুধত্তুন সাদা আছিল। এহন প্রশ্ন হুজুর, দুধত্তুন বেশি সাদা, বেশি সুন্দর, বেশি ফ্রেশ, এইল্লা ফ্রেশ, ইয়ান এত সুন্দর সাদা, দবদবে সাদা আছিল দে, ইয়ান হালা কেন অইল? আঁর নবী তইত্য দের, উম্মত, ইয়ান হালা অইয়ে দে কেন হইত ফারো নি? ফাসাওয়াদাতহু খাতায়া বানি আদম। আদম সন্তান, অর্থাৎ মানুষ অল যেত্তে হজত যায় বলে, অনর হজত আল্লার ঘরর চতুর্পাশদি তাওয়াফ গরি, হাজারে আসওয়াদ ফাত্তরর পাশে আইলে, জান দি ফেলে দে এক্কানা কেনে উগ্গা চুমো দিবো। হদ্দে চুমো দিলে লাভ কি? আঁর নবী হদ্দে উম্মত, যেত্তে চুমো দিবা, ফাসাওয়াদাতহু খাতায়া, তোঁয়ারা চুমো দিতে দেরি, আর ফাত্তর ইয়ানে দেরি ন গরে, তোঁয়াত্তুন ছোড বড় যেদ্দিক্কিন গুনা আছে, মুহূর্তর ভিতর গুনা বেগ্গিন টানিয়েরে লই ফেলায়, গুনা টানি লই তোঁয়ারে নিষ্পাপ গরি দেশত ফাডায়, বড় গরি হন সুবহানাল্লাহ। মারমা এহন তার এক তথ্য, কিরে বা ফাত্তরে গুনা টানি লয়, তো অনরা হইত ফারন হুজুর, তইলে ফাত্তরে গুনা টানার দে ইয়ান বেহেস্তি ফাত্তর দে টানার দেরি। এন্ডাল্লা যদি হন তইলে আরেক্কান হতা আছে। জান্নাতিত্তুন ফাত্তর তো দুইয়ান আইস্যে, আরেক্কানর নাম মাকামে ইব্রাহিম। অইছে মাতন না, মাকামে? ফাশদি তারা ওয়াজ কি আরেক্কান ইন্দি? ইন্দি ওয়াজ আরেক্কান চলের মনে ফাশদি। না, না, ইন্দি ন, ইন্দি স্টেজে গুরাত এক্কান চলের। কেন? দূরে তাই হোক, অসুবিধা নেই। ওই প্রয়োজনীয় হতা সারি ফেলি বুঝি তাড়াতাড়ি এক্কান আস্তে গরি। সালাতুন ইয়া রাসূলুল্লাহ, জোরে। সালামুন ইয়া। এহন প্রশ্ন হুজুর, ইয়ান বেহেস্তি ফাত্তর দে কেন গুনা টানার দে আল্লার? তইলে আরেক্কান আছে, ইয়ানর নাম অদ্দে মাকামে ইব্রাহিম। অইছে, বড় গরি হন না, মাকামে? মাকামে ইব্রাহিম, ইয়ানও কাবা শরীফত আল্লায় যারারে নসিব গইজ্জে এডে দেখি। মাকামে ইব্রাহিম মানে কি? হদ্দে যিয়ানত হারাই ইব্রাহিম আলাইহিস সালাম কাবা বানাইয়ে। আঁরার দেশত বর্তমান লিফট আছে না? বড় গরি হন না। বড় বিল্ডিংঅত উডতে লিফট নাই না? কি হন? হ্যাঁ? ফাক্কা ঘরত উডিবার সমত যেত্তে 5 তালা, 7 তালা, 10 তালা, 15 তালা অই লিফট লাগাই দে, আস্তে আস্তে লিফট হারাইলে অনে অটোমেটিক উডো গই। এহন বিজ্ঞানীরে জিজ্ঞেস গরো, ও বৈজ্ঞানিক অল, তোঁয়ারাত্তুন এতিন মেধা হত্তুন আইল? তোঁয়ারা বিজ্ঞানিক অলে লিফট হত্তুন বানাইলা? বিজ্ঞানে হদ্দে আঁরার জ্ঞান ন, ইয়ান আছিল যে আঁর নবীর হতা। বড় গরি হন সুবহানাল্লাহ। ও বৈজ্ঞানিক অল, নবী কি হইয়ে? হদ্দে আঁর নবী হইয়ে দে ইব্রাহিম আলাইহিস সালামর আল্লাহ বেহেস্তত্তুন এক্কান ফাত্তর ফাডাইয়ে দে, ফাত্তর ইয়ানর নাম মাকামে ইব্রাহিম। তো ইব্রাহিম আলাইহিস সালাম যত দেওয়াল উঁচু অইতো বলে উরমিক্কা উডন ফইত্তো। ফাত্তর ইয়ান অটোমেটিক উরমিক্কা উডি যিতো গই। আবার নিচর মিক্কা নামন ফইল্লে ইয়ান অটোমেটিক নিচর মিক্কা নাইমতো। ফাত্তর ইয়ান নিচর মিক্কা নামন, উরমিক্কা উডন, এই দুনুয়ান জিনিসরে অনুসরণ গরের বিজ্ঞান অলে। হদ্দে কেন হতা, ফাত্তর উরমিক্কা যায় আবার নিচর মিক্কা আইয়ে? বৈজ্ঞানিক অলে ইয়ানরে অনুসরণ গরি এবেলা জাতিরে এক্কান বড় উপহার দিয়ে দে। ইয়ানর নাম অনর লিফট, আঁরা লিফট ফাই দেরি। ইয়ান অদ্দে মাকামে ইব্রাহিমরে অনুসরণ। বড় গরি হন সুবহানাল্লাহ। তইলে এহন হতা অদ্দে, বেহেস্তি ফাত্তরত চুমো দিলে গুনা মাফ অয়। তই মাকামে ইব্রাহিম ইয়ানও তো বেহেস্তি ফাত্তর, কিন্তু ইয়ানত চুমো তো হনকিয়ে ন দে। ন মাতো কা, ইয়ানত হনকিয়ে কি ন দে? চুমো ন দে, এবং গুনা মাফ অয় হতা ইয়ান ন হয়। কিন্তু ইয়ানত চুমো দিলে গুনা মাফ অয়। প্রশ্ন অদ্দে, ফাত্তর ইয়ান এইল্লা দামি কা, ইয়ানত চুমো দিলে গুনা কা মাফ অয়? শুধু এদ্দুর শেষ ন। আঁর নবীর আর উগ্গা হাদিসে পাক চঅন, হাদিস ইবা ইমাম তিরমিজি শরীফত উডি এবং ইবনে মাজাহ শরীফত নোট আইস্যে। সিহাহ সিত্তার সহি হাদিসর দুয়ো কিতাবর ভুতর হাদিস ইবা নোট অইয়্যে এবং মেশকাতর ভুতর নোট অইয়্যে। আর মেশকাত ইবা এন উগ্গা কিতাব, যে কিতাব সরকারি, বেসরকারি, দরকারি, বেদরকারি, প্রয়োজনীয়, অপ্রয়োজনীয়, বেয়াগ মাদ্রাসাত যিবা দরস চলে, ইবার নাম মেশকাত। বড় গরি হঅন না সুবহানাল্লাহ। মেশকাতর কওমি মাদ্রাসার ডাইরেক্ট ক্লাস আছে, ক্লাসর নাম দিয়ে দে মেশকাত। ইতারা ন মাতে কা, ক্লাসর নাম কি? অনত্তু হষ্ট নি হনো? ক্লাসর নাম দিয়ে দে মেশকাত। বড় গরি হঅন না, ক্লাসর নাম কি? এই মেশকাত মানে কিতাবর নাম দিয়ে দে, ক্লাসর নাম মেশকাত। এডে ফরাইবে। এবেলা ফাতর ইবা কি হঅ চঅন? এডে আঁর নবীর আর উগ্গা হাদিস আইস্যে। হযরত আব্দুল্লাহ ইবনে আব্বাস বর্ণনা গরের। হয় দে ফাতর ইয়ান এন এক্কান ফাতর, في الحجر والله। নবী হয় দে আল্লাহর কসম গরি হইর। আঁর নবী কসম গরের, আঁরা গ্রাম্য ভাষাত হই দে সন, বাংলা ভাষাত হয় দে শপথ, আরবিত হয় দে কসম। হঅন না, আরবিত হয় দে কি? কসম। আচ্ছা, রসুলত্তুন কি আঁরারে সন গরি হঅন ফরিবো না? অমা মুরব্বি অল ন মাতো কা? রসুল এনে হইলে আঁরা বিশ্বাস ন গরি না? কিন্তু আঁর নবী সন গরের। বড় গরি হঅন না, নবী কি গরের? সন গরের। উম্মতরে আঁই তোঁয়ারাল্লাই সন গরি হইর। ওয়াল্লাহ, আঁর নবী হদ্দে আল্লাহর কসম গরি হইজ্জি, ليبعثنه الله يوم القيامة। আল্লাহ বলে কিয়ামতর দিন এই ফাতর ইয়ানরে কিয়ামতর ময়দানত লই যাইবো গই। বড় গরি হঅন সুবহানাল্লাহ। আঁর নবী হদ্দে কিয়ামতর আগদি পৃথিবী যেত্তে ধ্বংস অই যাইবো গই, পুরা পৃথিবী যেত্তে নষ্ট অই যাইবো গই, ধ্বংস অই যাইবো গই, জান্নাতি জিনিস ইন সহি সালামত যাইবো গই। দেইক্যে দে বন্দা দিনর মইধ্যে হাজরে আসওয়াদত চুমা দি, হালিয়া কিয়ামত অইবো, দেখিবো দে রাতিয়া ফাতর ইয়ান আর নাই, ইয়ান অটোমেটিক গেইয়ে গই। হডে গেইয়ে? হদ্দে ইয়ানরে আল্লায় অটোমেটিক আল্লাহর কুদরতি ব্যবস্থাপনায় আল্লাহ স্পেশাল জাগাত লই যাই নিরাপদ রাখিবো। বড় গরি হঅন সুবহানাল্লাহ। দেইক্কো নি কেন দাম ফাতর ইয়ানর? কিন্তু ফাতর ইয়ান কিয়ামতর দিন বলে যেত্তে তুলিবো, আর দেরি নাই। দেহা যাইবো দে ফাতর ইয়ান উডনর ফরদি له عينان। এই ফাতরত্তুন দুয়ো চোখ অই যাইবো গই। সুবহানাল্লাহ হঅন না। ফাতরত্তুন দুয়ো কি অই যাইবো গই? চোখ অই যাইবো গই। তকবীর দঅ। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ। ইয়া গাউসুল আজম দস্তগীর। জিন্দাবাদ। জিন্দাবাদ। মারহাবা, মারহাবা। যাই হোক, আমাদের প্রধান অতিথি মহোদয় এসেছেন, একের পর এক আমাদের সমস্ত অতিথিরা আসতেছেন। সবাই বলি মারহাবা। কিরে বা, অনরা বেগ্গুন হঅন না মারহাবা। আল্লাহ আঁরার প্রধান অতিথির আগমনরে কবুল গরুক। হুন্দি? মাশাআল্লাহ। মাশাআল্লাহ। প্রবাসী অল বেগ্গুন আইগি বইন। কানা দরুদ শরীফ ফরন, সালাতুন ইয়া রাসূলুল্লাহ, সালামুন ইয়া। এবেলা আইয়ুন, তইলে ফাতর ইয়ানত্তুন চোখ অইবো, বড় গরি হঅন না কি অইবো দে? এহন আশ্চর্যর বিষয় ন? হুজুর, ফাতরত্তুন কেনে চোখ অয়? পৃথিবীত তো বউত ফাতর আছে, কিন্তু হনো ফাতরত্তুন চোখ নাই। ফাতর ইয়ান কা চোখওয়ালা অইল, ইয়ান কা দামি অই গেল গই? অ ফাতর, জীবনত কি লাভ গইজ্জো, কি দামি হাম গইজ্জো হঅ না? এক্কানা ফর এক্কানা আইয়ুন না, হদ্দে উদ্দুর চোখ ন, চোখ দিবো দে কি কারণে? ইয়ানরে আঁর নবী ব্যাখ্যা দের, হদ্দে চোখ দিবো দে আল্লায়, يبصر بهما। চোখ দিবো দে, চোখ ইন হনে এনে লাগাই রাখিবো দে ন। চোখ দিবো দে চাইবাল্লাই। সুবহানাল্লাহ হঅন না। চোখ দিবো দে কিল্লাই? আচ্ছা, আল্লাহ হাফেজ। এহন আঁধারত্তুনও চোখ আছে। ন মাতো কা, আঁধারত্তুনও কি আছে? আঁরা ন হই না? হদ্দে ভাই, তা আঁধা মানুষ, চোখ আছে না? চোখ ঠিকই থাকে। চোখ ছাড়া হনো মানুষ নাই। আঁধারত্তুন চোখত চাইবার পাওয়ার নাই দে। অইছে, ন মাতো কা? চোখে চাইবার কি নাই? পাওয়ার নাই দে। কিন্তু চোখ আছে তো। আঁর নবী হদ্দে চোখ আছে, চাইবার পাওয়ার নাই দে, এন্ডইল্লা চোখ ন। হাজরে আসওয়াদ হালা ফাতর ইয়ানরে আল্লায় যিবা চোখ দিবো, ইবা এন চোখ, দুয়ো চোখ দিবো বুলি হর, হদ্দে দুনুয়া চোখ এন্ডইল্লা চোখ দিয়ুম, যিউন পাওয়ার ছাড়া ন, يبصر بهما, দুনুয়া চোখ অইবো দে পাওয়ারওয়ালা, দেখে দে এন্ডইল্লা চোখ, বড় গরি হঅন সুবহানাল্লাহ। আঁরা জানাদি মানুষত্তুন চোখ অয়, কিন্তু এহন দেখিদ্দি ফাতরত্তুনও চোখ অয়। আঁর নবী তথ্য দের এক্কান এক্কান, হদে এদ্দুর শেষ ন, আরো এক্কান তথ্য দের, নবী হদ্দে ওয়া লিসানুন, ফাতর ইয়ানত্তুন এক্কান জিব্বা অইবো, মুখ অইবো। ইয়া রাসূলুল্লাহ, মুখ তো বোবা মাইনষত্তুনও থাকে। বোবা অলে মুখ আছে, কিন্তু কি হইত ন ফারে? মানে বড় গরি হন না। বোবা অলে মুখ আছে, কিন্তু হতা হইত ন ফারে। নবী হদ্দে আঁই হাজর আসওয়াদ, হালা ফাত্তর ইয়ানরে মুখ দিয়ুম, কিন্তু মুখ দিয়ুম দে ইয়ান এন মুখ, ইয়ানতিকু বিহি ইয়াশহাদু আলা মানিস্তালামাহু বিল হক। মুখখান এন মুখ, ইয়ানতিকু বিহি, মুখ ইয়ান দি ফাতর ইবা হতা হইত ফারিবো। বড় গরি হন, সুবহানাল্লাহ। এহন প্রশ্ন, ও, এক্কানা গরি সামনে বই থাইলে ক্লাস সিরিয়াল ভাবে লড়ন ফইত্তো ন। ওবা, এক্কানা আঁরার দেশত উগ্গা হতা হদে বা, বইন ন জানিলে লড়ে, খাইন ন জানিলে মরে। তই বইন ন জানিলে লড়ন ফরি, মানুষ আইবো লইজ্জুমু তো। যাতে বেগ্গুন আই শান্তি ভাবে বইত ফারন, মুরব্বি এক্কান সামনে তো চাই কিনি, অনরার দুইয়ান এক্কান হতা হই। এডে হাদিসর দরস অদ্দে, এডে রসুলর হাদিস অদ্দে, এডে রহমত নাজিল অর। যাতে অনরা বেগ্গুন রহমত ফন। বাসাবাড়ি এরিয়ার মানুষ অল, বিভিন্ন জাগাত্তুন মানুষ অল আইস্যন দে। বউত দামি মানুষ, আঁর নবীর ভিডিওত অনরা উডি গিয়ন গই। আল্লাহ কবুল গরক বেগ্গুনরে, আমিন হন না। সালাতুন ইয়া রাসূলুল্লাহ, সালামুন ইয়া, আরো জোরে, সালাতুন ইয়া, সালামুন ইয়া। তাইলে ফাতরত্তুন চোখ অইবো হর। আচ্ছা, নবী যুদি চোখ অইবো বুলি হয়, হতা ইয়ানত হনো সন্দেহ আছে না? বড় গরি হন না, আছে না? নবীর হতা হক। হন না, নবীর হতা কি? আর যিবা নবীর হতা ন মানে, ইবা অদ্দে ঠগ। ঠগ মানি বুঝন তো? ইবার হনো দাম? যুদি হনিক্যা হয়, আঁই ন ফাই, তইলে ন ফাইলে তারে হইন দিতে অইলে হানাইয়ে। আনে ন কা ফাইতো, এডে তো হাদিস স্পষ্ট আছে। কওমি মাদ্রাসার ডাইরেক্ট মেশকাত ক্লাসও আছে, ত ন ফার বুলি হর। হদে নবী হাশরের ময়দানে কারো লাভ করবে না। আরে নবী না, নবী যে পাথরে চুমা দিয়েছেন সে পাথরও লাভ করবে। দলিল তো এক্কান হত কিস্তা কাহিনী তুন, বেগ্গিন আঁর নবীর হাদিস। কারণ উগ্গুয়া হাদিস যিয়ত ফাটিবো, ইয়ত আঁর নবী হাজির অইবো। আরে, ইমাম মালেক রহমতুল্লাহ আলাইহি মদিনা শরীফত হাদিস ফরাইতো। হঠাৎ গরি একদিন হাদিসর দরস দিতে দিতে চেহারা ইয়ান অলইদ্দা অই গিয়ে গই। ছাত্র অল বেগ্গুন সাথে, কি কিরে হুজুর? হুজুর, অনর চেহারা তো অলইদ্দা অই গিয়ে গই। ইবা বলে দুজানু বইতে কি লড়াচড়া নাই। কিছুক্ষণ বাদে হদ্দে, আঁর চেহারা কিল্লাই অলইদ্দা অইয়ে হইত ফারো নি? হদ্দে হুজুর কিল্লাই? হদ্দে অলইদ্দা অইয়ে দে, আঁই যেত্তে হাদিসর দরস দিয়া আরম্ভ গইজ্জি, দরস শেষের হর, যেত্তে হাদিস ফরাইত তোঁয়ারারে, ফরাইতে ফরাইতে এক পর্যায়ে হঠাৎ গরি হদ্দে আঁরে উগ্গুয়া বিচ্ছু হঁত দিল। তই হদ্দে বিচ্ছু হঁত না, তাড়াতাড়ি উডি বিচ্ছু মারি ফেলিতেন। হদ্দে না, বইডত্তুন যুদি লড়াচড়া গরি, আঁই দেখিদ্দি যেত্তে হাদিস তোঁয়ারারে ফরাইর, হাদিসর আলোচনা চলের, দেখিদ্দি রসুল আঁর সামনে হাজির। তো নবীর সামনে লড়াচড়া গরিবার হনো সুযোগ? বড় গরি হন না, হনো সুযোগ? এডে রসুল হাদিস, রসুলর হাদিস তেলাওয়াতত আঁর নবী হাজির, কিন্তু আঁরাত্তুন চোখ নাই দে ন দেখিদ্দিরি। চোখ তাইলে বরাবর দেখতাম, নবীর হাদিসর দরস চলের। আহা, আঁর নবী হদ্দে উম্মত, কিয়ামতর দিন এই ফাতর ইয়ানত্তুন দুয়ো চোখ অইবো, চোখ অইবো দে আন্ধার দিক্যা চোখ ন, চোখ অইবো দে চোখওয়ালার মতো চোখ। সুবহানাল্লাহ হন না। চোখওয়ালার মতো চোখ, যে চোখকুন দি দেখে, এবং এক্কান মুখ অইবো, মুখখান বোবার মতো মুখ ন, হতা হইত ফারে দেন ডইল্যা মুখ। এহন প্রশ্ন হুজুর, এই মুখ দি হাম কি? ফাতর ইয়ানে কি হাম গরিবো মুখ দিয়েরে? হদ্দে চোখ দিয়েরে চাইবো। নতুন কা চোখ দিয়েরে কি চাইবো দে? হদ্দে হন হন মানুষ হজত আইস্যিল এবং হন হন মানুষ ফাতররে চুমো দি। মাশাআল্লাহ। আঁরার হাবিবুল্লাহ হুজুরর শাহজাদা, সলিমুল্লাহ হুজুরর ভাইফুত, জামিয়ার ছাত্র, ইবাও আগে, আল্লাহ কবুল গরক, আমিন হন। ইন অনরার এলাকার ভবিষ্যতর বড় বড় রত্ন গৌরব। হাবিবুল্লাহ সাব হুজুর যাইবো গই, সলিমুল্লাহ সাব হুজুর গিয়ে গই। ইতারার ফরে ময়দানি এতল্লা আল্লাহ দৌলত ইন অনরারে দান গরের, কদর গরিবেন, আল্লাহ কবুল গরক, আমিন হন। যাক, আঁর নবী হদ্দে উম্মত, ফাতর ইয়ানে বলে চোখ দিয়েরে চাইবো, মুখ দিয়েরে হতা হইবো, হতা হইবো দে খোদার লই। কি হতা? চোখ দি চাইবো দে হন হন মানুষ আল্লাহর ঘর হানায়ে কাবাত গিয়ে। ইবারে বলে চাইবো, দেখের দে কিয়ামতর ময়দানত এনে মুরব্বি ইবা কাবা শরীফ গিয়ে, ইবা গিয়ে, উবা গিয়ে, এগুন বেগ্গুনে ফাতর ইয়ানত যাই চুমো দি, ডাকিয়েরে বলে আল্লাহরে হদ্দে, আল্লাহ, আঁই ফাতরত চুমো দি দে মানুষ ইন উগ্গুয়া জাহান্নামত ন দুয়াল্লা, আঁই ফাতরে সুফারিশ গরির দে আজিয়ে, মানুষ ইগুন বেগ্গুন আঁরে মহব্বতে আঁর নবীর প্রেমত ফরি আইয়েরে আঁর নবী জান্নাতি ফাতর হই দে, হজর আসওয়াদ হই দে, নবী চুমো দি দে। নবীর উম্মত এগুন বেগ্গুনে আঁর নবীত্তুন শিখি আঁরে সম্মান গইজ্জে। আল্লাহ, তুঁই জাহান্নামত ন দু, নবীর সুন্নত আদায় গইজ্জে দে বেগ্গুনরে জান্নাতত দ। তইলে ফাতরও সুফারিশ গরে। ন মাতো কা, ফাতরও কি গরিবো? ইয়া তো কওমি অক্কলে হদ্দে রসুল ফাইত্তো না, নাউজুবিল্লাহ। ইয়া রসুল ন। আরে ফাতরও সুফারিশ গরিবো হদ্দে। যিয়ান কাবা শরীফর লই লাগাই আছে। ফাতর ইয়ানর সুফারিশ গরিবো। এবং ইয়ানর আরো হন্ডইল্যা দাম হইত ফারন নি? এডে আরো হাদিস আইস্যে চন। উগ্গুয়া দুয়া হাদিস ন চলো। প্রচুর হাদিস এডের ভিতরে রওয়ায়েত। আর উগ্গুয়া হাদিসে পাক, এডে নোট দি, عن ابن عمر, হযরতে আব্দুল্লাহ ইবনে উমর হাদিস বর্ণনা গরের। قال سمعت رسول الله, বেগ্গুনে হন, সাল্লাল্লাহু, আরো বড় গরি হন না, সাল্লাল্লাহু। নবীর দরুদ শরীফ ফরিলে লাভ নে ক্ষতি? সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মানে নবীর দরুদ শরীফ ফইজ্জি দেরি। সালাতুন ইয়া যেইল্যা দরুদ, আল্লাহুম্মা যেইল্যা দরুদ, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ইবাও দরুদ। তো ইবা ফইল্লে লাভ কি? একবার যদি ফরন 10খান গুনাহ মাফ অই যায়গই। একবার যদি ফরন 10খান আশা ফুরন অই যায়গই। একবার যদি ফরন 10খান মর্তবা মর্যাদা দান গরে। ফইজ্জি দে হবার? লাভ অইয়ে দে 30খান। হন না, লাভ অইয়ে দে হওয়ান? এবেলা আইয়ুন, আঁর নবী বর্ণনা গরের, يقول إن الركن والمقام, নবী হদ্দে রুকন মানি হাজর আসওয়াদ, মাকাম মানি মাকাম ইব্রাহিম। হদ্দে দুনুয়ান ফাতর ياقوتتان من ياقوت الجنة। এগিন অদ্দে জান্নাতি ইয়াকুত ফাতরর ভুতর দুইয়ান ইয়াকুত ফাতর। তো হদ্দে ইয়ান লাভ কি, দুনিয়াত কেন আইস্যি? হদ্দে ইয়ান হইল্যা ফাতর জানো নি? হ্যাঁ, طمس الله نورهما। এ দুনুয়ানত বেশি বলে নূর আছিল, আলো আছিল। কেন নূর? ولو لم يطمس نورهما لأضاء ما بين المشرق والمغرب। হদ্দে ইবা এন্ডইল্যা নূর, যদি আল্লাহ নূরগান যদি বন্ধ গরি ন দিতু, আলোয়ান লই ন ফেলাইতু, তইলে পৃথিবীত সূর্য এবং চন্দ্রর প্রয়োজন ন অইতু। চন্দ্র এবং সূর্যর আলো হাজরে আসওয়াদর সামনে ফেল অই যাইতো গই। অর্থাৎ সূর্যর আলোত্তুন বেশি আলো আছিল দে ফাত্তর ইয়ানত। বড় গরি হন সুবহানাল্লাহ। ইয়ান কেন আলোকিত? ইন বউত হতা। এহন প্রশ্ন অদ্দে মূল পয়েন্ট, আঁই যিবা বুঝাইতাম চাই। ফাতর ইয়ানে কিয়ামতর দিন সুপারিশ গরিবো। ফাতর ইয়ানে বন্দাত্তুন গুনাহ টানে। এহন প্রশ্ন, ফাতর, তোঁয়ার এইল্যা কাবেলিয়ত, এইল্যা যোগ্যতা, দক্ষতা গিন তুঁই হডে ফাইলা? ফাতর ইয়ানত্তুন প্রশ্ন গরো। হদ্দে আঁই বেহেস্তত্তুন আইস্যি দে। তো বেহেস্তত্তুন তুঁই একা কা আইস্তা? বেহেস্তত্তুন তো মকামে ইব্রাহিম আইস্যি। ন মাতো কা, বেহেস্তত্তুন তো মকামে ইব্রাহিম আইস্যি, ইয়ানর মর্তবা তো ইয়ান নাই, ইয়ানরে মর্তবা দিয়ে দে আরেক্কান। তোঁয়ারে ইয়ান কেনে দিন, ইয়ান কেনে ফাইলা? ইয়ান আঁরা হাদিসত্তুন দলিল অই। হযরতে আবিস ইবনে রবিয়া রাদিয়াল্লাহু তাআলা আনহু হাদিস বর্ণনা গরের। قال رأيت عمر, ইবা হদ্দে হযরতে উমর ইবনুল খাত্তাব রাদিয়াল্লাহু তাআলা আনহু, যিবা ইসলামর দ্বিতীয় খলিফা। হন না, ইসলামর হন খলিফা? আঁরা বেগ্গুনে যিবারে মানি, যিবা সর্বজন শ্রদ্ধেয় হযরতে উমর ইবনুল খাত্তাব যেত্তে হজত গিয়ে, ইবা বলে তাওয়াফ গরি আই ফাতরর গুরাত যেত্তে আইস্যি, তারফরে চুমো দিবার টাইমত يقبل الحجر, যেত্তে হাজর আসওয়াদত চুমো দিবো, এই মুহূর্তে হর, ও ফাতর, ويقول إني لأعلم أنك حجر ما تنفع ولا تضر। এ ফাতর, আঁই জানি তুঁই মাত্র এক্কান ফাতর, হনকিয়ে লাভ ন গরো, ক্ষতিও ন গরো। হন, লাভ ন গরো? ফারুক আজমে হদ্দে, তুঁই লাভও গরিত ন ফারো, ক্ষতিও গরিত ন ফারো। কিন্তু রসুল হদ্দে ফাতর ইয়ানে কিয়ামতর ময়দানত উম্মতল্লাই সুপারিশ গরিবো। আচ্ছা, আঁরাল্লাই যে সুপারিশ গরিবো, ইয়ান লাভ না ক্ষতি? বড় গরি হন না। কিন্তু ফারুক আজম হদ্দে, ফাতর, তুঁই তো মাত্র এক্কান হাজার, হ্যাঁ? তুঁই তো إني لأعلم أنك حجر। নিশ্চয় আঁই জানি দে তুঁই ফাতর। এবং ما تنفع ولا تضر। তুঁই ক্ষতিও গরিত ন ফারো, লাভও গরিত ন ফারো। এহন রসুলে হদ্দে লাভও গরে, কি গরে? ক্ষতিও গরে। যারা বেয়াদবি গরে তারার ক্ষতিও গরে। কিন্তু ফারুক আজম হদ্দে তোঁয়াত্তুন লাভর ক্ষমতা নাই, ক্ষতির ক্ষমতা নাই। এহন এইল্যা কেন হতা? বলদে হুজুর, রসুলর হতার লয় ফারুক আজমর লয় সাংঘর্ষিক অর না? ন, ন, হাকিকত ফারুক আজমে ব্যক্ত গরের, আঁর নবী হাকিকত্তান চুপ রাখি দিয়্যে, নিজর মহত্ব, বড়ত্ব, ইয়ান গোফন রাখি দিয়্যে, ফাত্তর কেনে দামি হতা ইয়ান ন হর, শুধু ফাত্তরর ফজিলত বর্ণনা গরের। আর ফারুক আজম হদ্দে, এ ফাত্তর ইয়ান কেনে দামি অইয়্যে, হাকিকত্তান আঁই আঁর নবীর উম্মতর হাছে ওপেন গরি দিয়ুম। বড় গরি হন, সুবহানাল্লাহ। আল্লাহ, আল্লাহ। ফারুক আজম কি হচ্ছন? ইবা এন হদ্দে, ولولا أني رأيت، ولولا أني رأيت, যদি আঁই ন দেইখতাম, ولولا أني رأيت, رأيت মানে আমি না দেইখতাম, আমি যদি দেইখতাম না, হদ্দে যদি আঁই তোঁয়ারে ন দেইখতাম যে রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম يقبل ما قبلتك, আঁর নবী যদি তোঁয়ারে চুমা দের, এই জিনিস্সান যদি আঁই ফারুক আজম ন দেইখতাম, তইলে ما قبلتك, আঁই জীবনত হনো দিন তোঁয়ারে চুমা ন দিতাম। তার মানে আঁই তুঁই ফাত্তররে চুমা দন্নান ফছন্দ ন গরির, আঁই তোঁয়ারে জীবনত হনো দিন চুমা ন দিতাম। চুমা দিদ্দে শুধু এক্কান কারণ, তুঁই হাজরে আসওয়াদরে চুমা দিতে নবীয়ে, আঁই ফারুক আজম আঁর দুনুয়া চোখ দি দেইখ্যিলাম। এতল্লাই আঁর নবীর সন্তুষ্টির লাই বুলি তোঁয়ারে আঁই চুমা দির। বড় গরি হন না, সুবহানাল্লাহ। তইলে ফারুক আজম বুঝাইতো চাদ্দে কি? ফাত্তরে কিয়ামতর ময়দানত সুপারিশ গরিবো। ইয়ানর বরকত কি? হদ্দে আঁর নবীর চুমার কারণে রে। ফাত্তর ইয়ান তো তোঁয়ারে সুপারিশ গরিবো। আঁর নবীর চুমার কারণে। ফাত্তর ইয়ানত্তুন মানুষর গুনাহ টানিবার ক্ষমতা আইস্যে দে। হদ্দে ইয়ান আঁর নবীর চুমার কারণে। কিন্তু আঁই ফইল্লার হতা হই দিলাম, নবী ফাত্তর ইয়ানর মইধ্যে হিজরতর ফরে আনুষ্ঠানিকভাবে চুমা দিয়্যে দে চাইরবার উমরা, একবার হজ, ফাঁচবারর মইধ্যে 5 সাতা 35 বার, 35 বার যদি চুমা দিলে, ফাত্তরত এতিক্কিন ফাওয়ার আইয়্যে, ক্ষমতা আইয়্যে, ফাত্তরে বন্দার গুনাহ মাফ গরাই লয়, ফাত্তরে বন্দার লাই সুপারিশ গরিবো বুলি হর, ফাত্তর ইয়ান গুনাহ বেগ্গিন চুম্বকর ডইল্যা টানি লইবো হর। এহন বুঝন, আজিয়া যে হুসাইনর কনফারেন্স গইত্তে লাইগ্গুন, হুসাইন ইবা হন ডইল্যা হইত ফারন না, যিবার শুধু শরীয়তর নিষিদ্ধ জাগা ছাড়া শরীলর প্রত্যেকটা অঙ্গত আঁর নবীর চুমা মুবারক লাইগ্যে। এ হতা বুঝন চাদি। নবীর নুরানি জবান লাগিলে কেন দামি অই যায়গই। আঁর নবীর নুরানি জবান ইয়ানর হতিন ফায়দা, হতিন লাভ, হতিন দাম, হতিন মর্যাদা মর্তবা। হুসাইনর শরীলর মইধ্যে নবীর চুমা অসংখ্য বার লাইগ্যে দে, অসংখ্য জাগাত লাইগ্যে দে, ইবা অদ্দে হুসাইন। এহন এই হাদিসত্তুন অনেক কিছু আইয়্যে। তার মানে, আঁরা আহলে বাইতরে যেন মহব্বত গরি, সাহাবী অলরে মহব্বত গরি। ন মাতো কা, সাহাবী অলরে কি গরি? সাহাবী রসুল অলরে আঁরা মহব্বত গরি। কিয়া? ফারুক আজম হতা ইয়ান যদি ক্লিয়ার ন গইত্তো, তইলে আঁরা জাইনতাম কেনে ফাত্তর ইয়ান রসুলর চুমার কারণে দামি অইয়্যে দে? ইয়ানর স্পেশাল ক্ষমতা আইস্যে দে, ফারুক আজমরে দামি গরি দিয়্যে, তইলে সাহাবী অলরে জানান ফরিবো। আজিয়া ইসলাম এই ফইয্যন্ত আইবার ফিছনে আওলাদে রসুলর যেন অবদান, রসুলর প্রত্যেকটা সাহাবারও অবদান। যুদ্ধর ময়দানত, অনে সন বদরর যুদ্ধত মাত্র 313 জন 1000-র লই মোকাবেলা গইত্তো গেইয়ে দে, এডের ভুতর আহলে বাইতত্তুন সাহাবা আছিল দে বেশি। ন মাতো কা, সাহাবী আছিল দে কি? বড় গরি হন না, সাহাবী বেশি। এতল্লাই আঁর নবী হদ্দে, নবীর যেদুন সাহাবা আছে, 1,24,000, 14,000 কিংবা লক্ষাধিক মতানৈক্য আছে, টোটাল সাহাবা লই 1 লক্ষর উফরে বেগ্গুন একমত। নবীজির 1 লক্ষর উফরে যেদুগ্গুন সাহাবা আছে, উগ্গুয়া সাহাবারও বড় হতা হইত ফাইত্তা ন। সাহাবী অলরে ভালোবাসন, ইয়ানর নামও ঈমান। আওলাদে রসুলরে ভালোবাসন, ইয়ানর নামও ঈমান। বড় গরি হন না, সুবহানাল্লাহ। খেয়াল রাখিবেন, আজিয়া মানুষ পথভ্রষ্ট অদ্দে দুই কারণে। কোরআন শরীফ 30 নম্বর ফারা, সাহাবীন হন্নুন ইনর এক্কান দলিল লন না। 30 নম্বর ফারা, সূরা বাইয়্যিনা, 8 নম্বর আয়াত, আল্লায় হদ্দে رضي الله عنهم, রাদিয়া মানে রাজি, আল্লাহ মানে আল্লাহ, আনহুম তাদের উপর, তারার উত আল্লাহ রাজি। এহন এই আয়াতর তফসির কি? হারার উত আল্লাহ রাজি? এই শব্দর অর্থ কি? পৃথিবীত যেদুগ্গুন কোরআনর ব্যাখ্যা গ্রন্থ আছে, এগুনরে হয় দে তাফসির। বড় গরি হন না কি? কোরআনর ব্যাখ্যা গ্রন্থর নাম অদ্দে তাফসির। এই তাফসির যারা গবেষণা গরে, ইতারারে হয় দে মুফাসসির। মুফাসসির বেগ্গুন একমত অইয়্যে দে, এক্কান হতা হইয়্যে, হদে উয়া কি হইত ফারনি? মূল হতা অদ্দে কোরআনর এই আয়াতর রাদিয়াল্লাহু আনহুম, এই হুমর মর্যাদা হারা হইত ফারনা, ইয়ানর অর্থ অদ্দে সাহাবা অল, তার মানে নবীর প্রত্যেকটা সাহাবার উঅর আল্লাহ রাজি। সাহাবি অলর উঅর আল্লাহ কি? বড় গরি হন না। এক্কান হতা কি আর এহন এই জমির আইস্যি, ইবা যুদি হু আইস্তো, তইলে একজন বুঝাইতো, হুমা আইলে দুইজন বুঝাইতো, হুম আইলে তিনজন বা তিনের অধিক, যেদ্দুর অয় 3 কোটি 3 লক্ষ 3 হাজার কোটি, হ্যাঁ, যত কোটি আছে আর কি, বেগ্গুন হুমর ভিতর আছে। এহন আঁর নবীর এক লক্ষাধিক সাহাবা বেগ্গুনর উগ্গা শব্দ তাল্লা লই আইস্যি, রাদিয়াল্লাহু আনহুম। হুম মানি এতাল্লা আঁরা অলিয়া অলর নামর ফরদিয়া হই দি, শাহেনশাহে বাছা বাবা রাদিয়াল্লাহু তাআলা আনহু। হই নি ন হই? বড় গরি হন না। এহন আঁরার দেশত ওয়াবি অলে এখতেলাফ গরে। হদে না, অলি অলরে রাদিয়াল্লাহু তাআলা ন হইয়ো। কিয়া? হদে ইয়ান সাহাবি অলরে হয় দে। বাছা বাবার এরিয়ার মানুষ, মসালা ইবা জানন দরকার আছে। জানা তাইলে এক্কানা স্মরণ গরন দরকার আছে। সাহাবি অলরে না রাদিয়াল্লাহু তাআলা আনহুম হইবা। তইলে এহন প্রশ্ন গরো হুজুর, ইবারে প্রশ্ন গরো না, হুজুর হন চাই, রাদিয়াল্লাহু তাআলা আনহু। রদি শব্দর অর্থ দে রাজি। হন, রদি শব্দর অর্থ কি? বড় গরি হন। রদি মানি আল্লাহ, মানি আল্লাহ, আনহু তাহার উপর, তার উপর, মানে অলি যিবার নাম লই ইবার উঅর আল্লাহ রাজি। রাদিয়াল্লাহু তাআলা আনহুর বাংলা দে আল্লাহ ইবার উঅর রাজি। হন আল্লাহ ইবার উঅর? তো এহন তুঁই ইবা যেত্তে তুঁই রাদিয়াল্লাহু তাআলা আনহু হইবা, ওয়াবি ইবা প্রশ্ন, কিরে রে? তুই রাদিয়াল্লাহু তাআলা আনহু কিল্লা হদ্দে অলিরে? না বলে কিল্লা হই ন জানো না, তুঁই হঅ তইলে। তোঁয়ার উঅর আল্লাহ রাজি নাকি নারাজি? ইয়া ইবারে হইবেন হুজুর ইবারে। তো ইতে জীবনত কোনোদিন হইবো না আল্লাহ আঁর উঅর রাজি নাই। আল্লাহ যার উঅর রাজি নাই, তে তো জাহান্নামি। অইছে, আল্লাহ যার উঅর রাজি নাই তে কি? তে কোনোদিন হইবো না, আঁর উঅর আল্লাহ রাজি নাইলে হইবো না? না হুজুর, আচ্ছা বাদ দিলাম। কোরআন হাদিস আঁই মুলি সাব নাই ন জানি। এনে সুজা বাংলা হঅ। তোঁয়ার উঅর খোদা রাজি না নারাজি? তুই তো হঅ, আঁর উঅর অবশ্য রাজি। যুদি রাজি অয়, বাছা বাবার উঅর খোদা রাজি নাই, আরবিত হই দেরি রাদিয়াল্লাহু তাআলা আনহু। তুই নাজায়েজ হইবার কি আছে? তারফরে যুদি কোরআন তো না, ওলা আয়াত যিবা দি সাহাবায়ে কেরামর হতা ফাইয়্যে আল্লাহ রাজি, ইবার পরর অংশ ফরো। যালিকা লিমান খাশিয়া রাব্বা। আয়াত ইয়ানর অর্থ কি? হদে ইয়ানর অর্থ দে, এন্ডইল্লা সাহাবায়ে কেরামর মতো আল্লাহরে যুগ যুগ ধরি যেদ্দুন আল্লাহর অলি অলে ডরাইবো, ইতারা ডরাইয়েরে 50 ওয়াক্ত ফরিবো নামাজ, ইতারা ডরাইয়েরে সুদত্তুন বাঁচিবো, ঘুষত্তুন বাঁচিবো, চুরিত্তুন বাঁচিবো, আল্লাহর ঘর হানায়ে কাবাত যাই হজ গরিবো, আল্লাহর ডরগান লই ফাঁচ ওয়াক্ত নামাজসান ফরিবো, মুখত দাড়ি রাখিবো। আল্লাহ বলে, এন্ডইল্লা খোদারে ভয় গরে দে মুমিনিন বেগ্গুনর উঅর রাজি। তো রাজি আছে না, রাদিয়াল্লাহু তাআলা আনহু আরবিত হই দেরি। বাংলাত রাজি আছে হন জায়েজ, তাইলে আরবিত হন কেন নাজায়েজ অইতো? আল্লাহ বুঝিবার তৌফিক দক, আমিন হন না। তইলে নবীর সমস্ত সাহাবা অলর উঅর আঁর আল্লাহ রাজি, হন না, সাহাবা অল বেগ্গুনর উঅর আল্লাহ কি? হনো কি যুদি উগ্গা সাহাবা লই উগ্গা শব্দ কটূক্তি গরে, মনে রাখিবেন, ইমান লই টানাটানি অইবো। এতল্লাই সাহাবি অলর বিরুদ্ধে গরন, ইয়ান অদ্দে শিয়ার লক্ষণ। বড় গরি হন না, ইয়ান কির লক্ষণ? আর আহলে বাইতর বিরুদ্ধে গরন, ইয়ান অদ্দে খারেজি অলর লক্ষণ, ওয়াবি অলর লক্ষণ। ওয়াবি অলে আহলে বাইতর বিরুদ্ধে গরিবো, শিয়া অলে সাহাবি অলর বিরুদ্ধে গরিবো। এহন আহলে সুন্নত ওয়াল জামাতর আকিদা কি? ফরিষ্কার হতা, আহলে সুন্নত ওয়াল জামাতর আকিদা অদ্দে, আঁরা আহলে বাইতরে মহব্বত গরি এবং নবীর সাহাবা অলরে মহব্বত গরি। বড় গরি হন সুবহানাল্লাহ। সাহাবি অল আঁরার আফন, আহলে বাইত আঁরার কি? বড় গরি হন না, আহলে বাইত আঁরার কি? সমস্ত নবীর আওলাদ আঁরার মাথার তাজ। অবশ্যই মহব্বত গরি এবং গরন, ইয়ানর নাম আহলে সুন্নত ওয়াল জামাত। হন না, ইয়ানর নাম কি? সাথে সাথে উগ্গা সাহাবীর ব্যাপারে মন্তব্য গরিবার হনিকার অধিকার। এক সমত আঁরা শুধু আহলে বাইতর হতা হই, বর্তমান প্রেক্ষাপটত দুনুয়ান হন ফরের। নইলে মানুষ সমস্যা অই যার। মানুষ ইয়ান সিদ্ধান্ত যাই ন ফারের, হোঁইক্কে যাইবো। কেউ হয়দে তো সাহাবীরে মহব্বত গরো, আর কেউ হয়দে তো আহলে বাইত, আহলে বাইত, আহলে বাইত। এহন এডে হাম যে দুইয়েন, আঁরা হই ন ফারি। এক্কান বাদ দিলে আরেক্কান গইল্লে ফরিফুর্ণ ন, দুনুয়ান লাইবো। আল্লায় দুনুয়ান বুঝিবার তৌফিক দক। আরো বড় গরি হন না। বলতে তো সাহাবি অলরে কেনে মাইনতাম? তইলে সাহাবি অলরে ন মানিবেন কেনে? ফারুকে আজম ইবা নবীর খুদ্দুর দেওয়ানা অইলে হদ্দে ফাত্তররে, ও ফাত্তর, তোঁয়ারে চুমা ন দিতাম। চুমা দিদ্দি শুধু এক্কান কারণ, আঁই চোগে দেইক্যি দে, আঁর নবী তোঁয়ারে চুমো দি, সুবহানাল্লাহ। নবী তোঁয়ারে চুমো দি দেইক্যি দে, আঁইও চুমো দির। তইলে নবীর ফতি হতিক্কিন বিশ্বাস, হতিক্কিন প্রেম, হতিক্কিন মহব্বত, হতিক্কিন ভালোবাসা তাইলে তিন হতা হয়। এতল্লাই নবীর প্রেম মহব্বত যার ভিতর আছে, ইবারে চুমা দন, ইবারে মহব্বত গরন, ইবার ফতি আন্তরিকতা ভালোবাসা রাখন, ইয়ানর নাম ঈমান। সালাতুন ইয়া রাসূলাল্লাহ। بنا دو میں رسنے کو مدینہ، نکالو برگوں سے السفینہ۔ সালাতুন ইয়া। সাহাবী অলর মহব্বত ইয়ান অন্তরত্তুন ফেলাইবার হনো সুযোগ? বড় গরি হন না, হনো সুযোগ? তইলে আঁরার দুইয়ান হতা, আঁই মূল পয়েন্টত আইর। সাহাবী অলর মহব্বত এবং আওলাদর মহব্বত দুনুয়ান দরকার আছে। বড় গরি হন না, দুনুয়ান কি আছে? দুনুয়ানর নাম ঈমান। বড় গরি হন, দুনুয়ানর নাম কি? ঈমান। এতল্লাই আঁর নবী হদ্দে উম্মত, সাহাবায়ে কেরামরে মহব্বত গরিবা, সাহাবায়ে কেরামরে ভালোবাসিবা। আরে, আঁর নবী একদিন হইতে হইতে এক পর্যায়ে হই ফেলাইতে, হয়তো আঁরে সিদ্দিক আকবরের মালে বেশি উপকার গইজ্জে। হারন আবু বকর সিদ্দিকর মাল আঁরে বেশি উপকার গরি দি, বেশি কল্যাণ গইজ্জে, বেশি লাভ গইজ্জে। এন হনর লই আবু বকর সিদ্দিক হাঁদি দি, দুনুয়া চোগর ফানি ছাড়ি দি, ইয়া রাসূলাল্লাহ, অনে মাল কার হইলেন? তই আঁরে যুদি মাল হন, মালর মালিক তো আঁই অইলাম। রসুল রে, অনে আঁরে মালর মালিক যেত্তে বানাই দিলেন, আঁই নবী হই দিলাম, দেখন, আঁই যেত্তে মালর মালিক অই, শুধু মাল ন, মালর মালিকও অনে নবীর গোলাম। আঁই তো অনর গোলাম। তইলে মালিক যেত্তে গোলাম অই গিয়ে গই, মালিক ইন হার? মালও মুনিবর ন অই গিয়ে না? সুবহানাল্লাহ হন না। এগিন অইলদে সাহাবায়ে কেরামর প্রেম, মহব্বত, ভালোবাসা, ভক্তি, আদর্শ। এতল্লাই সাহাবায়ে কেরামর প্রেম ইয়ান লাইবো। সম্মানিত হাজিরিন, কারবালার ময়দান ইয়ান আঁরাল্লাই বড় ধরনর নিয়ামত, বড় ধরনর শিক্ষা, কিন্তু ইয়ানরে ফুঁজি গরি আবার হনকিয়ে নবীর সাহাবা অলর কটূক্তি গরিবার, নবীর সাহাবা অলর বেয়াদবি গরিবার এন্ডইল্লা সুযোগ নাই। কিয়া? রসুলে করিম রউফুর রহিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ইয়ানও মানা গরি দি, কারণ রসুলর সাহাবা অলর বেয়াদবি গইল্লে আঁর নবী অসন্তুষ্ট অই যাগই। নবী হদ্দে, আঁরে রাজি গইত্তো চাইলে আঁর সাহাবী অলরে রাজি গরো। বড় গরি হন না, সুবহানাল্লাহ, সালাতুন ইয়া। সালাতুন ইয়া রাসূলাল্লাহ, সালামুন ইয়া, تو زندہ ہے واللہ، تو زندہ ہے واللہ، میرے چشم عالم سے چھپ جانے والے۔ সালাতুন ইয়া। এবার আর উগ্গা হাদিস নন। আঁর নবী হদ্দে, لا يؤمن عبد حتى أكون أحب إليه من نفسه। তোঁয়ারার ভিতর হনকিয়ে পূর্ণ ইমানদার অইত ফাইত্তা ন, ওই সময় পর্যন্ত, এতক্ষণ পর্যন্ত, হতক্ষণ, যতক্ষণ أحب إليه من نفسه। তোঁয়ারার ভিতর এতক্ষণ হনকিয়ে পূর্ণ ইমানদার অইত ফাইত্তা ন, যেতক্ষণ পর্যন্ত তোঁয়ারা নিজর জানত্তুনও বেশি, নবী হদ্দে, আঁরে ভালা ন বাসিবা। বড় গরি হন না, সুবহানাল্লাহ। তইলে নবীর ভালোবাসান জানত্তুনও বেশি। হন না, নবীর ভালোবাসান জানত্তুনও বেশি। এরপর আঁর নবী হদ্দে উম্মত, وأهلي, এরপরে নবী এরশাদ গরেন, وأهلي أحب إليه من أهله। ইমানদার অইতা চাইলে তোঁয়ারার পরিবারত্তুন বেশি আঁর পরিবাররে ভালোবাসন ফরিবো। এবং ইমানদার যদি অইতা চ, وعترتي أحب إليه من عترتي। তোঁয়ারার আত্মীয় স্বজনত্তুন, আঁর নবী হদ্দে, আঁর আত্মীয় স্বজনরে বেশি মহব্বত গরন ফরিবো। তইলে নবীর আত্মীয় স্বজন অলরে বেশি মহব্বত গরন নিজর আত্মীয়ত্তুন, নবীর বংশরে নিজর বংশত্তুন বেশি মহব্বত গরন, নবীরে নিজর জানত্তুন বেশি মহব্বত গরন। নবী হদ্দে ইয়ান ইমানদারর লক্ষণ। বড় গরি হন না, সুবহানাল্লাহ। ইয়ান ইমানদারর লক্ষণ। ন মাতো কা, ইয়ান হার লক্ষণ? এরপরে আর উগ্গা হাদিসে পাক দেখিলি আরো ক্লিয়ার অইবেন। আঁর নবী আহলে বাইতরে হতিক্কিন মহব্বত গইত্তো, আহলে বাইতর মহব্বত রসুল উম্মতরে কেনগরি শিক্ষা দিয়ে, আহলে বাইতর মহব্বতর সাথে সাথে সাহাবীর মহব্বত দুনুয়ান সমন্বয় গরি আলোচনা গরনর প্রেক্ষাপট সৃষ্টি গিয়ে, যার কারণে গরন ফরের। অনর হযরতে আব্বাস ইবনে আব্দুল মুত্তালিব রাদিয়াল্লাহু তাআলা আনহু হাদিস বর্ণনা গরের। আঁর নবীর চাচাজান, ইবে হাদিস বর্ণনা গরের, একদিন নবীর দরবারে গেলাম, قال قلت يا رسول الله, যাইয়েরে হন দে, ইয়া রাসূলুল্লাহ, إن قريشا إذا لقي بعضهم بعضا لقوهم ببشر حسن. ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, যেত্তে কাফের অল, মাশাআল্লাহ, মারহাবা। আঁরার মৌলানা সেলিম সাব আইস্যি। আল্লাহ কবুল গরক, বেগ্গুনে হন মারহাবা। অনত্তুন হনো হষ্ট নির বাজি? নবীর চাচাজানে হদ্দে, নবীর দরবারে হদ্দে, নবীরে ঘোষণা গরে, ইয়া রাসূলুল্লাহ, ও নবী, অনে আঁর ভাইফুত অইলো, চাচা অলে হনোদিন ভাইফুত গরি খেতাব ন গইত্তো। আঁর নবীরে ইয়া রাসূলুল্লাহ হইতো, বেগ্গুনে সম্মান গইত্তো, তাজিম গইত্তো। যাইয়েরে হদ্দে, কাফের অল যেত্তে একজন আরেকজনর লই দেখা অয়, إن قريشا إذا لقي بعضهم بعضا لقوهم ببشر حسن. একজন আরেকজনর লই দেখা অইলে ইতারা খুব হাসি খুশি কথাবার্তা হইতো, আনন্দত থাইকতো, দেখতাম দে সব সময় ইতারার মুখত হাসি। হন না, ইতারার মুখত কি? হাসি। কিন্তু ইয়া রাসূলুল্লাহ, যেত্তে আঁরার লই দেখা অইতো, لقونا, যেত্তে আঁরার লই দেখা অইতো, সাক্ষাৎ অইতো, আঁরা দেখতাম দে بوجوه لا نعرفها, চেয়ারান হালা গরি ফেলিতো, এমন হালা, ইবেরে لا نعرفها, ইবে হার ফোয়া, হার বাপ, হার বইন, হার আত্মীয়, এন্ডইল্লা চিনতে হষ্ট অই যাইতো গই, চেয়ারা হালা অই যাইতো গই, অর্থাৎ নবীর বংশ দেইলে চেয়ারা হালা অই যাইতো গই। ইয়ান হনর উয়ারে উয়ারে আর দেরি ন অইল, আঁর নবী এনে ঘোষণা গরের, হযরতে অনর আব্বাস ইবনে আব্দুল মুত্তালিব বর্ণনা গরেদ্দে, قال فغضب النبي صلى الله عليه وسلم غضبا شديدا. আঁর নবী বলে গুস্সা অই গিয়ে গই। গুস্সা দে আবার এন গুস্সা, ইবা হনো নরমাল গুস্সা ন, নবী غضبا شديدا, বেশি গুস্সা উইট্টে রসুলত্তুন। বড় গরি হন না সুবহানাল্লাহ। এহন রাগ গরন তো হারাম, বুঝছেন না? রাগ গরন কি? তো রসুলত্তুন গুস্সা উইট্টে বুলি বোধ কি হইবো দে? এ হারাম হাছেন কেনে নবী গইজ্জে? এইল্লা হদুন আছে তো। মসালা বাইর গরি ফেলিবো, দুষ ধরিবো দিয়া। হদ্দে তোঁয়ারার হুজুরে তো ভুল এক্কান হই ফেলি কি? হদ্দে রসুলত্তুন বলে বেশি গুস্সা উইট্টে। হাদিসত নবী হদ্দে, হযরতে অনর হযরতে আব্বাস ইবনে আব্দুল মুত্তালিব বর্ণনা গরের, আঁর নবীত্তুন গুস্সা উইট্টে দে غضبا شديدا, বেশি গুস্সা উইট্টে বুলি হর রসুলত্তুন। তো গুস্সা উইট্টে দে হাল্লাই বুঝন ফরিবো। গুস্সা অনেক সমত হারাম, আবার গুস্সা অনেক সমত এবাদত। বুঝছে? গুস্সা অনেক সমত কি? হারাম, আবার গুস্সা অনেক সমত এবাদত। বড় গরি হন না, গুস্সা অনেক সমত কি? বলো হুজুর, ইবা হন্ডইল্লা হতা হইলেন, আবার অনেক আশ্চর্য হতা এক্কান। নয়, নয়। গুস্সা হারাম, গুস্সা গরি নির্দোষ মানুষরে আঘাত গরন্নান হারাম। অন্যায়ভাবে গুস্সা গরন হারাম। যেত্তে কাফের অলর লই যুদ্ধ চলিবো, কাফের অলর লই যুদ্ধ গইত্তান গেলি, গুস্সা ন উডিলে তো মানুষ মাইনষরে মারি ন ফারে। কি হন, ফারে না? মারিবাল্লাই তো গুস্সা উডে, রাগাইন ফরে। তই না মারার তারে। হদে এই সমত গুস্সা উডন্নান এবাদত। হন না, এই সমত গুস্সা উডন্নান কি? তইলে হনো সমত গুস্সা হারাম, আবার হনো সমত গুস্সা জায়েজ ন, শুধু এবাদত। আঁর নবীত্তুন গুস্সা উইট্টে দে হনো মুমিনল্লাই ন, গুস্সা উইট্টে দে হনো সাহাবিল্লাই ন, গুস্সা উইট্টে দে অইন্য হনো কিয়র ফক্কে ন, গুস্সা উইট্টে দে কাফের অলর হতা উনি, কাফের অলর বিফক্কে যাইয়েরে রসুল গুস্সা উডি একবারে রাগ অই গিয়ে গই। এবেলা হদে, আঁর চাচার সামনে তোঁয়ারা চেহারা হালা গরো দে, তোঁয়ারার দুঃসাহস। হে শুধু আহলে বাইত হই সাহাবায়ে কেরামর হতা বেগ্গিন গোফন গরি ফেলি। অথচ যুদ্ধর যেদিক্কিন, ইসলামর যেদিক্কিন যুদ্ধ, এই বেক যুদ্ধ যদি আঁরা খুঁজি, আহলে বাইতর সংখ্যা যা আছে, তার চেয়ে বহুগুণে বেশি নবীর সাহাবা অল আছে। ইসলামল্লাই সবচাইতে বেশি রক্ত দিয়ে সাহাবায়ে কেরাম। তার মানে কি? আহলে রসুলর মহব্বত ন গইত্তাম হইদ্দে ন। আহলে রসুল তো আঁরার মাথার তাজ, অবশ্যই মহব্বত গরি। ওই আগে হইলাম, আহলে রসুল ন মানে দেগুন অইলদে খারেজি। হরা, নবীর বংশ ন মানে দেগুন কি? খারেজি। আবার নবীর সাহাবা ন মানে দেগুন শিয়ে, রাফেজি। আঁরা অইলাম দে আহলে সুন্নাত ওয়াল জামাত, আঁরা রসুলর আহলে বাইতরও মানি, নবীর সাহাবা অলরও মানি। আঁরা দুনো অরুত আছি। ওই রাদিয়াল্লাহু আনহুম, আল্লাহ সমস্ত সাহাবার উত রাজি, ওয়ারাদু আন, এবং সাহাবায়ে কেরামও আল্লাহর উত রাজি। আল্লাহ আঁরারে বুঝিবার তৌফিক দঅক, আমিন হঅন। যাই হোক, যোগ্য মাদ্রাসাত ফরাদ্দে এন্ডইল্যা আলেম অনরা দাওয়াত দিয়ন, অনরা বড় ভাগ্যবান। বাচাসা এরিয়ার মানুষ অল, এই অলির সদকা অনরা দামি অইয়ন। আঁর হতান শেষ গরি দির। হযরতে আব্বাস ইবনে আব্দুল মুত্তালিব রাদিয়াল্লাহু তাআলা আনহু রসুলর দরবারে যাই হঅদ্দে, ইয়া রাসূলুল্লাহ, কুরাইশর এই কাফের অল আঁরারে দেখিলে রসুল চেহারান হালা গরি ফেলে, একবারে এন্ডইল্যা হালা গরে দে, আঁরা لا نعرفها, ইতারারে দেইলে চিনঅ ন যার। ইবা হারো ফোয়া হন, এন্ডইল্যা হালা গরি ফেলাই, মনে অদ্দে তারে হনে মারি বেহুশ গরি ফেলি। আঁর নবী বলে গোস্সা অই গিয়ে গই, রমিত্তুন রাগ উঠ্যি দে غضبا شديدا। আঁর নবী বেশি রাগান্বিত, রাগান্বিত অই হঅদ্দে, والذي نفسي بيده, ওই আল্লাহর শপথ গরির, যিবার কুদরতি দস্ত মোবারকর মইধ্যে আঁর প্রাণান আছে। নবী আল্লাহর শপথ গরি হঅর, لا يدخل قلب رجل الإيمان حتى يحبكم لله ولرسوله ولقرابته। আঁর নবী হঅদ্দে, এ আঁর চাচা, আজিয়া জানে ডাকন ঘোষণা গরি দি, ওই মানুষ لا يدخل قلب رجل الإيمان, ওই মানুষর অন্তরত হনদিন ঈমান ঢুইকতো ন, তার মানি ঈমানদার অইত ফাইত্তো ন। যিবার অন্তরত আল্লাহর ভালোবাসা নাই, রসুলর ভালোবাসা নাই, এবং لقرابتي, নবী হঅদ্দে আঁর আহলে বাইতর ভালোবাসা নাই, ইবা হনদিন ঈমানদার অইত ফাইত্তো ন। তই ঈমানর লই সম্পর্ক নাই মানি ইবা জান্নাতি অইত ফাইত্তো ন। জান্নাতি অইলে আল্লাহর ভালোবাসা, রসুলর ভালোবাসা এবং রসুলর আহলে বাইতর ভালোবাসা দরকার আছে। বড় গরি হঅন না, সুবহানাল্লাহ। শেষ। আজিয়া ছাত্র সেনারে কিল্লাই মহব্বত গরি, ভালা কা বাসি? কারণ ছাত্র সেনা আহলে বাইতরে ভালোবাসে। সুবহানাল্লাহ ন হইবেন? অনরা যারা এডে ছাত্র সেনা গরে দে এন্ডইল্যা ফোয়ার বাফ অইয়ন, বড় ভাগ্যবান। কিল্লাই হইত ফারন নি? এই বয়সত ইতে যায় বিভিন্ন নেতা অলর ফিছনে এন ভাবে দুঁইত্তো দে মোটরসাইকেল লই, 100 টিঁয়া, 200 টিঁয়া লই, চুরি অইতে, চাঁদাবাজি অইতে, ডাকাতি অইতে, সন্ত্রাস অইতে, হনো কিছু বাদ ন থাইকতো। সুযোগ ফাইলে অস্ত্র যেত্তে ফাইতো, ফাওয়ার আইয়ে গই। ন মাতো কা? অস্ত্র ফাইলে আতিক্কে কি আইয়ে? বেশি ফাওয়ার আইয়ে। সুযোগ ফাইলে বাফরেও গুলি গরি দের। কিন্তু আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ, ছাত্র সেনা, যুব সেনার কর্মী, ইসলামী ফ্রন্টর কর্মী যারা, ইতারা তো সন্ত্রাসী কার্যক্রম ন, বরং তারাত্তুন ফাইতে লাইগ্যন দে হুসাইনি মাহফিল। পৃথিবীত তো বউত দল আছে, হুসাইনি মাহফিল উপহার দের। তইলে দল এগুনরে ভালোবাসার দরকার আছে না নাই? বাফ হিসাবে অনরা সফল তো। যারার ফোয়া ছাত্র সেনা গরের, ইতারা বাফ হিসাবে সফল। যারার ভাই ছাত্র সেনা গরের, ইবা ভাই হিসাবে সফল। যেই সমস্ত চাচার ফোয়া, চাচার ভাইফুত ছাত্র সেনা গরের, ইবা চাচা হিসাবে সফল। যে সমস্ত অউর ইতার জামাই ছাত্র সেনা গরের, তইলে ইবা অউর হিসাবে সফল। যে মার ফোয়া ছাত্র সেনা গরে, মা ইবা মা হিসাবে সফল। কারণ মা ইবার ফোয়া ছাত্র সেনা গিয়ে মানি, ইবা আঁর রসুলর আদর্শর মইধ্যে গিয়ে, আহলে বাইতর আদর্শত গিয়ে, সাহাবায়ে কেরামর আদর্শত গিয়ে। এতল্লাই সংগঠন। আর সংগঠনর হতা কোরআনত আছে। শুধু সংগঠন, আঁরা তো মনে গরি ইসলাম মানি উদু উজুর নামাজ ফরাইবে দূর শেষ। নামাজর মইধ্যে আঁরা বেগ্গুন কাতারবন্দি অই নই? বড় গরি হন না। কাতার আছে না নাই? এই কাতারর ভুতরে আঁরারে শৃঙ্খলা শিক্ষা দের। হদে ইবার এক অর্থ দে সংগঠন। সংগঠন মানে ইল্লে কাতারবদ্ধ অই যাগই। واعتصموا بحبل الله جميعا। তোঁয়ারা একতা অই যাগই, এক অই যাগই। ইবা সংগঠনর শিক্ষে। আজিয়ে সংগঠনর চর্চা ন থাকনর কারণে আঁরা বড় মুসিবতত ফরির। এতল্লাই আঁই অনুরোধ জানাইয়ুম, আবদার জানাইয়ুম, বিনয়ের সাথে আবেদন জানাইয়ুম। এই মুহূর্তে কি এলাকাবাসী, যারার ফোয়া এখনো ছাত্র সেনার নাম ন লেখায়, নাম্মান ছাত্র সেনার লই লেখাই দন। বুঝিবেন দে একদিন ফোয়া অনরে কদমবুসি গরিবো, সম্মান গরিবো, হুসাইনি মাহফিল গরিবো, মিলাদুন্নবী গরিবো, ইবা অনরে নমাজর লাই ডাকিবো, ইবা অনরে রোজার সমত সহযোগিতা গরিবো, ঈদর সমত সহযোগিতা গরিবো। অইন্য অইন্য সংগঠন বউত থাকিবো, কিন্তু আদর্শ ইয়ান খুব হম ফাইবেন। আল্লাহ আঁরারে এই ইসলামী রাজনীতি, ইসলামী আদর্শ, এগিনর প্রতি শ্রদ্ধা, সম্মান, ভক্তি দেহাইবার তৌফিক দান গরুক। বউত হতা হই, হনিকে কষ্ট ফাইলে ক্ষমা গরিবেন। আসলে আঁই অসুস্থ মানুষ, এরপরও ধারাবাহিকভাবে প্রত্যেক দিনে তোরা তোরা হতা হন ফরের। আঁর ভাই ফুরকান সাব তারা তো বর্তমানল্লা বউত ভালা ওয়াইজিন। তে এরে মাহফিলত দঅত দিবাল্লা বিভিন্ন জাগাত আঁই নিজেও হই। কারণ এহন তো আঁরা মানুষ মিলিতে কষ্ট। আর অনেক সময় এই নাম হইতে কি নেন, একবার ইবার নাম লই আইলে মনে মনে লই গিয়ে এক মাহফিলত নাম এক্কান, মানে হন্ডে হারে লেখিবো নাম, এডে হনো হিসাব নাই, এনে লেখের দে। হন্ন কি? বউত কিছু। আজি আঁরার বেলাল ভাই তারা থাকনে, ছাত্র সেনার ফোয়া থাকেনে হত সুন্দর গরি সাজাইয়ে। আঁই এন দেখি তো আশ্চর্য, ইয়ানে কি সুন্দর গরি সাজাইয়ে। এডে হনকিয়ারে, হনকিয়ে ছোড গরি চাইবার, হনকিয়ার লই হনকিয়ে মস্কারি গরিবার হনো সুযোগ নাই, এত সুন্দর গরি লেইক্কে দে, এডের ভিতরে হত তাজিম, সম্মান রক্ষা গইজ্জে। ইন আসলে জানন দরকার আছে। আঁরা বেগ্গুনরে আল্লায় বুঝিবার তৌফিক দোক। আর এক্কান হতা শেষ ভাবে হই যার, নবীর হনো সাহাবার বিরুদ্ধে হতা হইবার হনো সুযোগ নাই। এত্তুন উগ্গুয়া সাহাবার নাম অইলদে হযরতে সাইয়্যিদিনা আমিরে মুয়াবিয়া, বেগ্গুনে হন রাদিয়াল্লাহু তাআলা আনহু। যেই মাহফিলত, যেই স্থানত আমিরে মুয়াবিয়া লই হনকিয়ে এক্কান ইতিহাস ভুল হইবো, নাউজুবিল্লাহ, এহন ইতিহাস হই হই আমিরে মুয়াবিয়ার বদনাম গরের। মনে গরিবেন ইতিহাসত তো ভুয়ো, ইতিহাসত বউত ভুল আছে। নাইলে ইতিহাস ন, কোরআন ও হাদিস দি দলিল দিবা, তোঁয়ার ইতিহাস আঁত্তুন দরকার নাই। ইতিহাস দি আমিরে মুয়াবিয়ার ব্যাপারে উগ্গুয়া শব্দ হনকিয়ে ব্যবহার গইল্লে সাথে সাথে থিয়াই যাইবেন। না বলে আমিরে মুয়াবিয়া রাদিয়াল্লাহু তাআলা হইবে যে সাহাবিয়ে রসুল ন, দলিল দঅ। আঁরা জানাই দিবে রসুলর সাহাবা। হন ইবে রসুলর কি? বিশেষ গরি ইবার উঅরে আক্রমণ গরের। তারপরে ইবাত্তুন যাই, এবেলা ফারুক আজমত যাইবো। এরপরে অনর আবু বকর সিদ্দিক যে আস্তে আস্তে ধরি উগ্গুয়া দি শুরু গইজ্জে দেরি। তাঁরা উগ্গুয়া দি শুরু গইজ্জে, সুযোগ দন যাইতো ন। প্রত্যেকটা সাহাবার প্রতি শ্রদ্ধা সংগঠন গরিবেন, ঐক্যবদ্ধ অইবেন। আমিরে মুয়াবিয়ারে আঁরা যথেষ্ট শ্রদ্ধা গরি, সম্মান গরি। ইতারার ভিতরে যেইন ইজতিহাদি হতা, ইয়ান অইলদে ইতারার ব্যাপার। ইজতিহাদি হতা ইয়ানর ভিতরে হনকিয়ে ভুল ধরিবার হনো সুযোগ নাই। আল্লাহ পাক আঁরা বেগ্গুনরে বুঝিবার তৌফিক দোক এবং আমিরে মুয়াবিয়া সহ সমস্ত সাহাবারে ভালোবাসিবার তৌফিক দোক। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।